ఈ చిన్న దునియాలో ఉండే నేను ఓ పెద్ద సవాల్ చేసిన. ఆడ మాత్రం నా ఇజ్జత్ తీసిండి ఇవాళ. ఆ రాజుగాడు మళ్ళొక్కల మీదికి పోవాలంటే 2 సార్లు ఆలోచించాలి. ఏం రాజన్న నువ్వు రింగ్ లీడర్ అంట కదా? ఎలా రెడీ ఏడ్రా మా రాజుగాడు? హైదరాబాద్లో బచ్చాగాడు గల్లీ గల్లీలో గణేష్ పెడుతున్నాడు. ఇది మా గల్లీలో ఫస్ట్ మా వినాయకుడే పోతాడు. బస్తీ పొరగాళ్ళు నా ముందటనే నీ గల్ల పట్టుకొని కొడుతుంటే ఏమి ఇజ్జత్ ఉందివా నీకు? హైదరాబాద్ చాయ్ గల్లీ పాలిటిక్స్ చాలా గరం ఉంటాయి. గది నీకు అర్థం కాదు. చాయ్ సల్లర్లోపు పాలిటిక్స్ మారిపోతున్నాయన్న. గా సంగతి మీకు తెలియదు.